हाई फ्रेंड्स अंदर की नमस्कार सक्सेस मंत्रा चैनल की तिरिगी स्वागतम। फ्रेंड्स तेलुगु राष्ट्रालो उन्नटुवंटि प्रति निरुद्योग कला बैंक उद्योग सो वाल कलन निजन चेयटा की ईबीपीएस नीचे मन की क्लर्क जॉब नोटिफिकेशन 2020 अव जी इकोक नोटिफिकेशन संबंधी फुल डीटेल इनफर्मेशन वीडियो अनक मैं झानल्लो आलरे मार्निंग पुट पेट जरिए अच्छे आ वीडियो नीन पार्ट वन अब पार्ट टू अच्छे पोस्टना वीडियो वीडियो ईबीपीएस क्लर्क 2020 की संबंधी सिलबस कटाफ मार्क्स गत एग्जाम के एलाइए इच्छारने दाने मैद अनालिसिस नोटिफिकेशन संबंधी पक्का प्रिपरेशन प्लान डीटेल डिस्कस इक मन एमात्र मेन कंटेंट लेट अस स्टार्ट अवर वीडियो। फ्रेंड्स मॉर्निंग पेट्टिनटुवंटि वीडियोलो नेनु ओक इंपॉर्टेंट इन्फर्मेशन अयिते मिस् अय्यानंडि सो अंदुकनि चेप्पेसि स्टार्टिंग लोने आ विषयं अयिते कवर चेस्तुन्नानु। अदि वच्चेसरिकि मनकि ई ओक प्रिलिम्स कानिवंडि लेकपोते मेन्स कि संबंधिंचिनटुवंटि एग्जामिनेशन सेंटर्स एक्कडेक्कड उंटायनेटुवंटि विषयं अयिते मुंदुगा आंध्रप्रदेश लोकि वच्चेसरिकि मनकि चीराल चित्तूरु गुंटूरु हैदराबाद काकीनाड कर्नूल नेल्लूरु ओंगोलु पुत्तूरु राजमंड्रि श्रीकाकुळं तिरुपति विजयवाड विशाखपट्नं विजयनगरंलो ई ओक ईबीपीएस की संबंधी एग्जामिनेशन सेंटर्स अच्छे केटाइंपड़ता इक अलागे तेलंगाना विषयानिकोच्चिनट्लयिते केवल नालुगु सेंटर्स मात्रं मन की तेलंगाणा किंद केटायिंचडं जरिगिंदंडि वच्चेसरिकि की हैदराबाद करीमनगर खम्मं वरंगल लो मात्रमे ईसारी सेंटर्स अयिते इव्वडं जरिगिंदि। सेंटर की संबंधी इनफर्मेशन अयिते इदि इक स्कीम आफ् एग्जामिनेशन विषयानिकि वच्चिनट्लयिते मुंदुगा प्रिलिम्स की संबंधी एग्जाम पैटर्न अयिते मनकि इक्कड चूपिंचिन विधंगा उंटुंदंडि। इक्कड मनकि मूडु सेक्टार्स नुंचि क्वेश्चन्स अयिते इव्वडं जरुगुतुंदि। मोदटगा इंग्लीश लांग्वेज मनकि 30 क्वेश्चन्स वस्तायि अलागे 30 मार्कुलु अयिते केटायिंचडं जरुगुतुंदि। न्यूमरिकल एबिलिटी नुंचि 35 क्वेश्चन्लु 35 मार्कुलु अलागे रीजनिंग एबिलिटी नुंचि 35 क्वेश्चन्लु 35 मार्कुलु अयिते केटायिस्तारु। अयिते टोटल गा मनकि 100 क्वेश्चन्लकि 100 मार्कुलु अयिते इव्वडं जरुगुतुंदि। अयिते समयं वच्चेसरिकि मोत्तं 60 निमिषालु मात्रमे टैम अयिते इव्वडं जरुगुतुंदि। इक मेन एग्जाम की संबंधी पैटर्न कूसकते इक मोतंगा नालुगु सेक्टार्स नीचे मन को क्वेश्चन अच्छे इव जरूर जनरल लेदा फाइनेंशियल अवेयरनेस मन की 50 क्वेश्चन अच्छे वस्ताई 50 मार्कुलु केटायिंचडं जरिगिंदि। इक अलागे जनरल इंग्लीश की वच्चेसर की 40 क्वेश्चन वस्ताई 40 मार्कुलु अयिते केटायिंचडं जरुगुतुंदि। इक क्वांटिटेटिव एप्टिट्यूड नुंचि अयिते गनुक 50 क्वेश्चन्लु 50 मार्कुलु रीजनिंग एबिलिटी अंड कंप्यूटर एप्टिट्यूड नुंचि कूडा मन की 50 क्वेश्चन्लु 60 मार्कुलु अयिते केटायिस्तारु। सो टोटल गा अयिते गनुक मन की 190 क्वेश्चन अयिते वस्तायंडि अयिते मार्कुलु मात्रं इकडे इन मन के प्रति कांपोनेंट की टाइम फिस्टर इक मन जनरल अलग फाइनेंशियल अवेयरनेस 35 निमिषा जनरल इंग्लिश की जनरल इंग्लिश 35 निमिषा अलग क्वांटिटी एप्टिट्यूड की 45 निमिषा रीजनिंग एबिलिटी अंड कंप्यूटर एप्टिट्यूड 45 निमिषा सो मोत्तंगा 2 गंटल 40 निमिषालैते मेन एग्जाम की टाइम केटायिंचडं जरिगिंदंडि। ఇక ఈ యొక్క ప్రిలిమ్స్ కి సంబంధించినటువంటి కట్ ఆఫ్ మార్కుల విషయానికి వచ్చినట్లయితే ఇక్కడ క్యాస్ట్ వైస్ గా గనుక చూసుకున్నట్లయితే ఎస్సీ వారికి అయితే గనుక 37.25 అయితే గనుక ఇవ్వడం జరుగుతుందండి, అలాగే ఎస్టీ వారికి వచ్చేసరికి 19.75, ఓబీసీ వారికి అయితే గనుక 42.25, అలాగే జనరల్ వారికి వచ్చేసరికి 47.5 అయితే గనుక మనకి కట్ ఆఫ్ గా అయితే గనుక కేటాయించడం జరిగింది। గత ఎగ్జామ్స్ గనుక మీరు చూసుకున్నా సరే ఆన్ ఆన్ యావరేజ్ అయితే గనుక ఇలానే ఉంటుందండి। ఇక మెయిన్ ఎగ్జామ్ కి సంబంధించినటువంటి కట్ ఆఫ్ విషయానికి వచ్చినట్లయితే జనరల్ వారికి అయితే గనుక 145 నుంచి 150 దాకా, అలాగే ఓబీసీ వారికి అయితే 140 నుంచి 145 దాకా, ఎస్సీ వారికి వచ్చేసరికి 130 నుంచి 135 దాకా, ఎస్టీ క్యాండిడేట్స్ కి అయితే గనుక 128 నుంచి 130 దాకా కూడా కట్ ఆఫ్స్ అయితే ఇవ్వడం జరిగింది। సో ఈ విధంగా ఐబీపీఎస్ క్లర్క్ 2020 నోటిఫికేషన్ సంబంధించినటువంటి సిలబస్ అలాగే కట్ ఆఫ్ అయితే ఇవ్వడం జరిగిందండి। సో ఇక ప్రిపరేషన్ ప్లాన్ విషయానికి వచ్చినట్లయితే గనక అభ్యర్థులు గమనించండి, ఇక్కడ మనకి మెయిన్ ఎగ్జామ్ కి అలాగే తర్వాత ప్లిమ్స్ ఎగ్జామ్ కి సంబంధించినటువంటి సిలబస్ అయితే గనక మనకి దగ్గర దగ్గరగా ఒక రకంగానే ఉంటుందండి, ఏదో కొంత చేంజెస్ తప్ప। బట్ కాకపోతే మనకి ఇక్కడ ఎగ్జామ్ వచ్చేసరికి ప్రిలిమ్స్ అయితే 100 మార్కులకు గాను అలాగే మెయిన్స్ వచ్చేసరికి 200 మార్కులకు అయితే కేటాయించడం జరిగింది। మనకి ఎటువంటి ఇంటర్వ్యూ అయితే కండక్ట్ చేయట్లేదు, కేవలం ఈ యొక్క ఎగ్జామ్ లో ఉన్నటువంటి పర్ఫార్మెన్స్ ను బట్టి మాత్రమే ఈ యొక్క ఉద్యోగం కేటాయించడం జరుగుతుంది। గత పరీక్షలో చూసుకున్న సరి తెలుగు అభ్యర్థి అయితే గనక ఈ యొక్క రెండు ఎగ్జామ్స్ లో సక్సెస్ఫుల్ గా రాణించి ఈ యొక్క ఐబీపీఎస్ క్లర్క్ నోటిఫికేషన్స్ లో ఇప్పుడు కూడా ఎక్కువ శాతం ఉద్యోగాలు మా తెలుగు రాష్ట్రంలో ఉన్నటువంటి అభ్యర్థులకు మాత్రమే రావడం జరిగింది అనేది చరిత్ర చెప్పేటువంటి విషయం, నేను చెప్పేది కాదు। సో ప్రతి ఒక్క అభ్యర్థి కూడా ఈ యొక్క ఐబీపీఎస్ క్లర్క్ నోటిఫికేషన్ గనక మీరు ఫస్ట్ నుంచి గనక పక్కాగా ఒక
ఐడియా తో అలాగే మనకి సిలబస్ ని అవగాహన చేసుకొని దానికి సంబంధించినటువంటి ప్రిపరేషన్ గనక స్టార్ట్ చేసినట్లయితే మాత్రం ఖచ్చితంగా ఈ యొక్క ఐబిపిఎస్ 2020 క్లర్క్ నోటిఫికేషన్ మీకు జాబ్ వచ్చేటువంటి అవకాశం అయితే ఉంటుంది. దీనికి సంబంధించినటువంటి మంచి మంచి బుక్స్ అన్ని కూడా మనకి మార్కెట్ లో ఆల్్రెడీ అవైలబుల్ గా ఉన్నాయండి. మనకి ఇప్పుడు క్వాంటిటీ అప్డేట్ గనక చూసుకున్నట్లయితే ఆర్ఎస్ అగర్వాల్ గానివ్వండి, లేదు మీరు గనక ఐబిపిఎస్ పాత పేపర్స్ కావాలనుకుంటే గనక అరిహంట్ బుక్స్ కానీ ఇలా మంచి మంచి బుక్స్ అయితే గనక మనకి ఆన్లైన్ లో కూడా పక్కాగా అవైలబుల్ అవుతున్నాయి. కాబట్టి ప్రతి ఒక్క అభ్యర్థి కూడా ఈ యొక్క ఐబిపిఎస్ నోటిఫికేషన్ అయితే మిస్ అవ్వకుండా అటెంప్ట్ చేసి ఖచ్చితంగా ఉద్యోగం సాధించడానికి అయితే ప్రయత్నం చేయండి. సో ఫైనల్ గా అభ్యర్థులు గనక ఎవరైనా ఈ యొక్క ఐబిపిఎస్ నోటిఫికేషన్ సిలబస్ కి సంబంధించినటువంటి డౌట్స్ ఏమన్నా ఉన్నా, లేకపోతే ప్రిపరేషన్ ప్లాన్ కి సంబంధించినటువంటి ఏదైనా టిప్స్ కావాలన్నా సరే క్యాండిడేట్స్ అయితే గనక మీ యొక్క కమెంట్స్ అయితే గనక కమెంట్ రూపంలో అయితే కమెంట్ చేయండి. ఖచ్చితంగా మేమైతే గనక ఆ కమెంట్ కి రిప్లై అవ్వడానికి అయితే ప్రయత్నం చేస్తాం. సో ఇదండి మనకి ఐబిపిఎస్ క్లర్క్ 2020 కి సంబంధించినటువంటి సిలబస్, తర్వాత మనకి కట్ ఆఫ్ మార్క్స్ సంబంధించినటువంటి డీటెయిల్ ఇన్ఫర్మేషన్, ప్రిపరేషన్ ప్లాన్ కి సంబంధించినటువంటి ఇన్ఫర్మేషన్, మరొక మంచి జాబ్ నోటిఫికేషన్ ముందుకు వస్తాను. అప్పటిదాకా సెలవు. థ్యాంక్ యూ. హ్యావ్ ఎ నైస్ డే. శ్రమయోజితే.